만약 그때 만약 그때 내가 50미터 시합하자 내가 이기면 나지나에게 고백할래 뭐? 나도 할래 내가 이기면 내가 원하는 거 뭐든 해주기 준비 시작 다 뭐? 어디 가는 거야? 나도 몰라 안 갈 거야 불꽃축제 너 가출한 거지? 가출이 아니야 사랑의 도피 나지나! 도와줘 노리미치 뛰자 자 어디 가는 거야? 만약에 만약에 네가 없어진 날도 오늘만은 너와 함께하고 싶어 쏘아올린 불꽃 밑에서 볼까 옆에서 볼까 옆에서 볼까 밑에서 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 볼까